ម្មវិធីទស្សនាទានព្រះពុទ្ធសាសនាព្រះសម្ពុទ្ធប្រសើរបំផុតក្នុងលោកាជាគ្រូនៃមនុស្សនិងទេវតាตรงตราเตสนาปรดเอาสัตว์จองอัลอายดาพลกอนดาเมียเกียตรกาอาจกำจัดตุงภัยจองไรอาจจายบัดอาจการสร้างสามแห่งตกบานเจ้าเจียบทอมสมกรุบព្រះករុណាគ្រប់អង្គជាទីសក្ការៈសូមគោរពគណៈកម្មការក្នុងវត្តយើងក្នុងឃុំផ្សាយចាប់សូមគោរពញាវកិត្តិយសដែលបានចូលរួមជាទីគោរពសូមគោរពសាសានុលោកគ្រូអ្នកគ្រូសាសានុសិស្សទាំងអស់ជាទីស្នេហាចឹងកម្មវិធីដែលថ្ងៃនេះសូមថ្លែងអំណរគុណដល់ព្រះករុណាអង្គជាម្ចាស់ដែលបានចំណាយពេលវេលាយ៉ាងមានតម្លៃមកចូលរួមចែកចាយនៅសទ្ធាទេសនារបស់ព្រះអង្គអញ្ចឹងសាលាអង្គនាលស្ថិតនៅក្នុងភូមិជេកឃុំស្វាយចចិបស្រុកបោះសែតខេត្តកំពង់ស្ពឺចំនួនសិស្ស725នាក់ស្រីមានចំនួន332នាក់គ្រូមានចំនួន12នាក់ស្រីម្នាក់ចែកចេញជា16ថ្នាក់សាលាយើងខ្ញុំមុនដំបូងកកើតនៅឆ្នាំ1982និងស្ថិតនៅក្នុងវត្តបាទស្ថិតនៅក្នុងវត្តហើយក៏រៀបចំកម្មវិធីសុំមុនដំបូងខ្ញុំបាទសុំដីសាលាឃុំបាទអញ្ចឹងហើយឃុំបានមានទធាជ្រះថ្លាចែកជូនខ្ញុំវិញដើម្បីឲ្យខ្ញុំកសាងនៅសាលាចេញពីវត្តបាទហើយបានសុំដីហើយបានសម្ដេចហ៊ុនសែនគាត់បានសំណយទៀនឲ្យសាលាពីរខ្នងមាន10បន្ទប់បាទនៅឆ្នាំ1997បាទអញ្ចឹងទីបញ្ចប់ខ្ញុំសូមថ្លែងអំណរគុណព្រះកព្រះដេជគុណដែលបានចំណាយពេលវេលាមកចែកចាយធម៌ទេសនាដល់គណៈកម្មការប្រតិចារនិងលោកគ្រូអ្នកគ្រូមាតាបិតាសាសព្រមទាំងសាសានុសិស្សទាំងអស់ដែលបានចូលរួមក្នុងថ្ងៃនេះបាទអញ្ចឹងខ្ញុំសូមជូនពរព្រះកព្រះដេជគុណនិងគណៈកម្មការមាតាបិតាព្រមទាំងលោកគ្រូអ្នកគ្រូសាសានុសិស្ស
ตงอ้อแต่บานโจรวมเราทั้งไงที่บานเมียนสกปรกรอปัญญาเตรียมไว้ดังไปกาศักษาหนึ่งบานสักใดสกสักใดจำรานตั้งอ้อขึ้นเดียบชีพธรรมเขียงประกาศนาสมอานิยัติกระทไวบงกุมจำปูกุลประรัตนาไตรได้จิรัตนาดอดองอดอมประสาคปุงปูสมกระทไวบงกุมจำปูสมได้ปเทระนุตระกรุปองจิตีกรุปสการะหนึ่งสมกระทไวบงกุมจำปูปกุลเจมิจ่าได้เมียนประวัติเมียนขนมตินีหายจึงนิติเตียกสมอานิยัติจำรานปอดอลกอานิยัติทอดแดนใดมนตรีดิจกาจากปฏิจาก็ไว้มันดัดนิสัตปัญญวานปิเศษจำรานปอดอลโลกนิยุสลาปะทาวมาศักษาฮุนไซน์เสรีอองเนียลนังโลกครูเนี่ยครูปิเชียงนี้ติดเตี้ยเกือนนับเชียบาลุยยลูกตาได้บานอันเชิงโจรวมนังสมจำรานปอดอลโอนโอนต่างหลายได้นึกน้องตีนิพองได้ไงนี่กรรมวิธีระบายยืงบานโจมดอลสลาปธรรมศักษาคุณสายเสรีอังเนียลทัดในขนองภูมิเจคุมสวายจะจับสรกบอสายคายกำปงสปือสมเอายืงตึงออกเนียบ้านกะเลยเมาขังกรอยประเดจกุลกรุปอังในขนองตินีตาในขังกรอยประเดจกุลได้ยืงกำปงแต่เคยเนี่ยรุกตึงปีนี้ข้างสนามคือจิรุกรบสัมได้เปรซองกะเรียจูนนัดจูดตาเยียนนาวรีไอข้างช่วงประหอรบประเดจกุลนี้คือจิรุกรบประบาทเจวรมันตีปรำปีแมนหรือเหมือนแมนแมนแมนปนมันเนี่ยสมเมตตาเลือกได้โอ้เลือกได้เดียวเลือกได้เลียนังไงเลือกได้เลียนังไงเลือกได้เลียเลียต่างอ๋อเนี่ยนั่นไงเอาก็นะส้มด่าได้จ่อสมนุ่งแต่คนจองซัวแต่เราโอนโอนต่างหลายท่าตารุกแต่บ้านก่อสร้างตุกในขนมตีสลาเรียนดีก็โดยเชี่ยบรรดาตีสลาเรียนเดตเตียโนบ้านพอดอในประโยชน์พอดอในคลำซาอย่างโดยมาได้เจ้าหัดไอ้บ้านจีเกมันก่อสร้างรุกเยอะគេមិនកសាងរូបនរណាផ្សេងគេមកកសាងរូបរបស់សម្តេចព្រះសង្ឃរាជជួនណាតហើយនឹងរូបព្រះបាទជ័យវរ្ម័នទី7ប្រកបណាស់ប្រយោជន៍ជាអ្នកទាំងពីរលោកគឺជាអ្នកប្រាជ្ញលោកជាអ្នកដែលមាននូវគុណលោកជាបុគ្គលដ៏អស្ចារ្យបំផុតសម្រាប់ដែនដីនៃព្រះរាជាណាចក្រកម្ពុជារបស់យើងមែនទេអូនមែនដូច្នេះដឹកគុណចង់រកបងប្អូនណាដែលមាននៅភាពក្លាហានដើម្បីឡើងមកបកស្រាយនៅក្នុងទីនេះតើសម្ដេចព្រះសង្ឃរាជជួនណាតចូតតញ្ញាណោមានភូមិកំណើតនៅទីណាកន្លែងណាខេត្តណាស្រុកណាហើយសម្ដេចព្រះសង្ឃរាជជួនណាតប្រសូតនៅពេលណាឆ្នាំណាខែណាថ្ងៃណាមានអូនណាដឹងទេអូនអូនអត់ទាន់ដឹងទេនេះគឺរុកនៅខាងក្រោយនេះតែម្ដងមានទេអញ្ចឹងលោកគ្រូអ្នកគ្រូចាប់ពីថ្ងៃនេះទៅសរសេរដាក់នៅនឹងហ្មងដាក់ពីក្រោមឈ្មោះសប្បុរសជនហ្នឹងគឺដាក់ឲ្យបងប្អូនបានដឹងអញ្ចឹងអត់មានអ្នកយករង្វាន់បានទេហ្នឹងហើយឥឡូវនេះដើម្បីឲ្យបានដឹងថាតើប្រវត្តិរបស់សម្ដេចព្រះសង្ឃរាជជួនណាតដោយសង្ខិតសង្ខេបទេរៀបរាប់ដោយសង្ខេបសង្ខេបទេមានអត្តន័យនិងសេចក្តីយ៉ាងណានោះក៏សូមរតនានិមន្តព្រះមហាពៅក្លំដើម្បីបកស្រាយនៅក្នុងប្រវត្តិរបស់សម្ដេចព្រះសង្ឃរាជជួនណាតដោយសង្ខិតសង្ខេបត្រួសត្រាសបន្តិចផងដែរទេណាសូមរតនានិមន្តសូមអនុមោទនាជាបឋមទូលព្រះបង្គំខ្ញុំកុណាសូមនមស្ការលំអត់លំអោនកាយក្រាបថ្វាយបង្គំចំពោះប្រជុំ3
ในปัตรัยรอดเมียนประปุทธรอดประธรรมรอดนังประสังขรัตนะดาวิเศกใดกรุบสมจำรันโปตดอลหยัดโยมใส่ปลอกตังอ้อหนังโอนโอนสัสซาตังอ้อหนักนองตีนิดาวิเศกใดรอบอันเตะตองหนักนองปุจิวะประวัติรบสมดัดจุดแต่เงียนาวจุนาดนี่คือปะองตรงประโซดทัดนักนองแขกกำปองสปือนิเตสมดัดประสังกเรจุนาตรงประโซดในทั้งไงอย่างเกียตีดับมวยคายมีนากรุสักราชมาปอนปมใบรอยแปดสับใบเนพมกมเรียงสังกัดโรกาก็สรกกองปิไซแขกกำปองสปือสมดัดการนักนองตรโกลกสิกอประเมียดาสำดัดเมียนปนเยมทายุรีไอประบายดาโนคือเมียนปนเยมทาปรมจูนครูซานในเมียนบดไตปีปนโนตีมวยคือสำดัดประซังเกเรจูนาดหนึ่งตีปีโนคือโลกอกญาสาวพรณมันตรัยจูนนดเจียประอนอยในสำดัดประซังเกเรจกาลทัดนักนองประจนมียุดับปีชนามนูอปกมาได้รบสำดัดกบานยกเตอตกดะนักนองสำนักในกฎลกรูสดดำประเนียมกายมอมทัดนักนองวัดปูปรึกสังกัดระเลงกายสรกกันดาลสตังขาดกันดาลลูสำดัดจูนาดเมียนประจนมียุดับบุญชนามนูคือพระองค์บานบมบูเจสามเณรทัดในขนมวัดปูปรกในดอดได้บรรทบมอกสมดัชประสงเกเรจุนาตพระองค์บานบูเรียนในขนมวัดในอริยะเปลปีชนามในขนมวัดปูปรกนั่งเปอบรรทบมอกสมดัชกบานทวายบังกุมเลียในไปครูใจอติกาโดยเจียไปครูโสดามนิมนต์เตอศึกษาในปริยัติทอในไอวัดอนาลาวมฤชนีพนมปิงบรรทบมอกสมดัชพระองค์บานนิมนต์ศึกษาเรียนสูตรโหดอลพระองค์เมียนประจนมียุมาเพยมวยประบุษาพระองค์กบานนิมนต์ตรลบเวลมอกวัดปูประวิงดำใบนังบมปิงในอุปสัมปติเจียปีเขาบรรทบมอกพระองค์กบาลตัวตัวนึ่งเนียมปัญญาตมวยทาจุดตะเงินนาวบรรทบปีนี้เตอร์คือพระองค์บานนิมนต์ตรลบเตอร์เรียนเอาไอ้วัดอนาลาวมฤตินีพนมเปิลบรรทบเตียนสำนักประสังคเรียจุนาตรงบานบรรซอลเนาสนามประหะจิจแนนโดยเจียวจนานุกรมขมายเพื่อมวยหนึ่งเพื่อปีหนึ่งบาลีวิจกรณ์นั่นคือปีเพียดึกเนี่ยเมียนโดยเจ้ากะฮิปาริบาตหนึ่งเซนเซได้มันอาจรีบรบอ่ะหายปะองคือจีเนี่ยขาดกับปงสปูนิเตโดยเช่นเตปอนปอนซาซาต่างอ่ะตรึงจองจำตกนักนองจีเวียประวัติรบบ่สมดัดดำใบยืงยกเจ้าดำบนเมียนหายยืงตรึงแต่ทเวคลุนยังไม่ไอคลายคลุนเจียบกุลมันเนี่ยได้ล้อประสาคลายคลุนเจียเนี่ยปราดโดยบันดิตโดยเจียสำดัดประสังเกเรจูนาดจังเตกชมกันนาบานโจรวมปปันได้ควักขาดโสมอ้อยพระมหาปานิบอลนาโสมจุยบุ่มเปิงกุนาเทียนโสมอนโมตันเนียกันนาโสมอบกุลจุปัวกันนาลมจ้าบานบริยายดาวสังขัยกรณ์ได้บัญเจตหาสำนักประสงค์เกเรจุนาดบานซอยปฏิบงกฎในขนมชนามบุญปอนประมวลรอยหกสับประมวลให้ขนมดูไปจนระบบสำนักคือประมาณจีแปดสับประมวลประภาษาดังนี้โจอายุบานจองจำต่างออกเนี่ยในกลุ่มรู้หนึ่งวีรเพียบในการต่อสู้พร้อมต่างการปรังไพรระบบสำนักประสงค์เกเรจุนาดพองดานี่คือสิพาวัจนานุกรมขมายในปีดำบงลายเตียงเพียเพียมวยนังเพียปีสมลมจานิมนต์นะการอ่อนโอนเมื่อคือวัจนานุกรมขมายนี่
ือเพียมวยหายหนึ่งเพียปีได้ไอ้เรื่องนี้คือยังบานโยกหมกเหม็นโจขณีเตียงปีเพียหนึ่งตายมาดองดิฉันเนี่ยส่งไอ้ปอนปอนต่างหลายบานเลิกได้อีกปูบวงสรวงส่งเอาสมได้กระโดดเชี่ยวไว้ได้สมได้บานบนสอตกจิตชราเดตีเตียนดูรวมแต่งบอดได้ปอนบานโซ่ดำบันมิงคือบอดสารพันหายหนึ่งบอดกรุบตรงเชี่ยเมียนส่งปูเตวดาเจดามต่างอันนี้คือเมียนในถ้าสัตสังใต้จิตสนามประหอได้มันอายกัดพลายบานระบบสมได้ประซองกระเดียโจตายเย็นเอาจวนนาระบบยืนนุตายมาดองหายขนองเดียมยืนต่างออกเนียจิตสานเอซะนั่งบรรทอนในสกามาเพียบในการศึกษาปีแรกคือตรอตรงในอาศัยสาระบบยืนอ่อยบานรุ่งเรืองจำรานพองได้แต่นะสมอาดมโมตนีไอ้เลยนี่ส้มอ่อยโอนโอนบานกันเลยมาคังช่วยประหารบอประเดี๋ยวจะกลนี่มาดองกู้จิรุกระบอนนาคือจิรุกระบอประบาดเจวรมันตีปรมปีจงทาตาประบาดเจวรมันตีปรมปีเชี่ยบโกดอจ่ายังโดยมาเด็กนู่ส้มอ่อยโอนโอนต่างหลายบ้านเอากาสนับในปริจีวประวัติระบบประบาดเจยวรมันตีปรมปีไอ้ไรส้มมรตเนียนิมนต์ประเดจกุลพระมหาเอาวิปลาดำใบบานบ่อสไลบ่อระยายในขนมจุ่มหน่อยนี้ส้มอนุโมตนีขยมประกาศนาส้มนมัสการจำพวกคนปรัตนาไตรจังใบโกเกอปุตตรัตนะปะเทมรัตนะนังปะสังการัตนะมวนเลสมกระทวายบุงกมจมพัวพระมหาปายมิบอลและเจียประปะเทียนกระโดจีปะกุลมัจจาปะเทรานุทระกรุปปะองนสมจมรันเปลดอยิยยมพุทธบริษัททั้งอ้อนักนองอกาเวเลียนีจังคือปะบาทใจวารมันตีปัมเปิลคือจีองพระมหากษัตริย์ได้ละใบละบานได้ปจีปรอดขมายเยินไอบานตกดักนึกนองจัดคือตั้งปีปองบานดักนอมนึกนองสมัยกาลุคือจีสมัยกาลมวยดอรงเรื่องหายท่าสมัยองเกลโดยจีลูกใหญ่ลูกตาโอนโอนตึงอ้อบานสกอลหายองเกลวอดยังกาสมัยนู่ไอคือรงเรื่องนะจีปฏิมวยดอประกอบแต่ดอยละใบละใบเกติโยเกชมัวคลังนะหอยกบานก่อสร้างในสมติพอลเนียนีจีบิเซนไอคือปราสาทองค์วัดปราสาทปะปวนเจดาวปราสาทจิจเรนรบปวนปราสาทได้ปะปาเจวารมันตีปัมเปิลบานก่อสร้างบรรซาตกอ้อยก้นใจจำนวนกรอยหอยจีบิเซติดเซาต์คือปะปาเจวารมันตีปัมเปิลนั้นคือเจียปะองได้ประกอบดาวตัวสเปตเรจทอเจียกองพระมหากษัตริย์ได้ช่วยยกอาซาดอปเจียนุเรียตังอไปพระองค์บานโปธากะไลนาได้ปเจียปรดเมียนตกเมียนกลัวภัยคือพระองค์นั่งจอดช่วยเจียปิเสตีตคือพระองค์คือเจียพระมหากษัตริย์ได้โปเป็นตะดอยพรหมวิหารทอคือพระองค์เมียนเมตตาการณามุติตาอุเปกขาจมพัวปจีปรอดตังออกรบกรบคเนียตังออนังเองมันเมียนประการทาปะปุนีเนี่ยนี่เนี่ยกรอเนี่ยเมียนไอโนเตจังหายบานจีปจีปรอดขมายสมัยนังเองเมียนเพียบรงเรืองริจมราอันเจรกาลบนซอลตกในสนาดได้ดอละอ้อละอ้อบงรูปบงรวมเจียดในขนมสมัยองเกานังจังบานจีสมัยไปจับบอลนังเองคือในตามมัดดาสลากใดในตามวัดอารามใดหนึ่งไอ้ใจแต่ก็สร้างนู้รุกระบบปอบาดใจวารมันตีบุ๋มเปิลดังดามใบไอ้ดามใบเอาบ่งโอนเสื้อซาหนูเสื้อแต่ก็หนึ่งไอ้บานยกนู้กลุ่มรูดอละอระบบปอมนะปอนจองอ่ะจองไอ้เคยเทือรุ่งจังได้จองไอ้นังไอ้จองตอได้ไอ้ตอได้คอมปรังเปรงไอ้คลายเจียมมนุษย์บุกไก่คลายเจียมมนุษย์ดอกอ้อจ้าบ้านเกตเฟอร์
นะแม่เนื้อซอกซอกเนี่ยดาเลนจันเกยโยรุเยอะหมดเพลินจังดำใบเชี่ยกุมรูนุอเตนะต่อแต่เยอะหนึ่งไอ้คลายเชี่ยเนี่ยอ๋อจ้าเชี่ยชะระยะบุกกลก็โดยเชี่ยแบบบาดเจ็บประมาณตีเป็นเปิลก็โดยเชี่ยสมได้ประซองก็เรียจวนนัดได้เช่นเนี่ยเมียนสนาปะฮอสนาได้ส่งรับส่งกลมเชี่ยเปิดเตี้ยหนึ่งไอ้จังการรวมจำในบันเตยบันตัวดำใบเอาบองโอนก่อนยืนโยมต่างอ่อนหนึ่งไอ้บันดังอมปีประวัติระบบปะบาดเจวารมันตีบันเปิลนี่ก็ส่งจบแต่ปันนี่ส่งประเกณฑ์จำปัวพระมหาแปดมิบอลเจียพระประเทียนในสมาคมดำใบดักนอมกรรมพิธีเจียส่งอนโมตนีก็น่าส่งอภิคุณจำปัวประเดี๋ยวจะประกันพระมหาเอาวิปลาบานในบนเบาสายปิเศษเลือกลายในปริประวัติคลาคลาทราบจบจมวยหนึ่งคุณสมบัติได้มันอาจกัดทลายบานระวังปอบแปะบารอในเยื่อไอ้เรื่องนี้วัตถุมีนในปริจีวประวัติหนึ่งประวัติในเยื่อบานสนับเมากับมันมันนี่ผู้อายุงนักเคยแต่ดาวประพุติกาได้ประองตรงตราสำไรท่ารูปปังจีระเตไมจานังเนียมแบกโกตังในจีระเตชีวิตรุกเรียงกายสลับบัดบองกับปัดแมนแต่เกิดแต่โยกเกยชั่วคือสิกได้ละอมันบานทราบระเรียบนั่งมันบานบัดบองเตินุตินี่สมอายุงต่างออกเรียบบานปิจารณาหายปิเซได้สำไรประบาดเจวรมันตีปรมปีเมียนในเปี่ยมวยเคลียแต่ในขนมตีนิธาสิกได้ตกอรบาเรียคือเชี่ยสิกได้ตกอรบาปรางสิกได้ตกอรบาเรียคือจะตกอรบามหากษัตริย์ในนี้ยังโจจองจำแต่เวทาตาเปี่ยนี่เมียนอัตในปัญหาในเปี่ยแต่เนี่ยได้จิตตีสลายนุกอดบานในเยธาสิกได้ตกอรบาเนี่ยคือเชี่ยสิกได้ตกอรบาขยมหรือก็ไม่เอากอดบานในเยธาสิกได้ตกอรบาโกนกาลมบาอรบาโกนคือเชี่ยกาลมบาอรบามาได้ปกตาโอนโอนต่างออกเนียปิจารณาเมื่อท่ามาได้ปกสลายยังปัญหาในเป้ได้โอนประลองแคล่ในเป้ได้โอนเรียนมันปุกไก่ในเป้ได้โอนคลายเตยจิตขมิ้นต่ำเนินซะต่ำเนินซะได้เกยสลาละโหดตาไม่เอ้ยสบายใจเด้ให้ในเป้ได้โอนโอนต่างออกเนียอัดเมียนนาไม่ครวนปราณอัดเข้ามาเรียนสอกก็เหมือนสัตว์มุกก็เหมือนลบเข้าอายก็เหมือนเบาก็เหมือนกู้ให้เชียงนี้ติดเตี้ยข้าสมเลียมเปะได้เมื่อเรียนก็เหมือนเรียซาเมื่อเรียนนี่สาวบัดระบอสอบกรบกาตาแม่เอ้ยสบายใจเด้แม่นอัดสบายใจแม่นโอ้สวรรค์ตาเมียนตาแม่เอ้ยเนี่ยขาดไปเว้ยดังไอ้แม่เอ้ยเนี่ยกับวงสปูอัดสบายใจได้อุ้ยสบายจัดดาลัยขยมบานโกนมวยนู่ยัยปิดชั้นน้ำนากดทะเลละฮอดสบายจัดดาลัยติ๊งติ๊งกรูปยาหลิกขัดมาท่าโกนขยมนั่งบ่ลองทะเลอ้ายโกนขยมนั่งไอเรียนอัดจวบเอ้สบายจัดดาลัยขยมตาเมียนจังเอ้หรือก็มวยเตี้ยไม่เอ้ก้อนในยัยท่าขยมบานโกนอาจจะเหมือนมวยนั่งหาอันนั้นจำราหน้าขออาคือท่ามาตัดปีกับเพลย์เฮ้ยอยู่ดอกบัวดอกปรามเฮ้ยตอนเจ็บเบาขออาเตี้ยตายจังไม่เออสบายใจเด้อ๋อสบายใจแม่นแม่นก็ไออ๋ออ๋อสบายใจแม่นให้โอนโอนต่างออกเนื้อต่อแต่เข้าปรังปรายเรียนโอนน่ะตายตีมวยตากันนายังเชิญเราไม่อ๋อไอเก๋กานาบ่ยังเชื่อเราไม่อัดวิจีกานาบ่อัดวิจีเราไม่อัดเมียนตรอบอัดเมียนกางีอัดเมียนตรอบกานาอัดเมียนตรอบอัดเมียนมัดตาเมียนน่ะนะกิจจัตตุรอบอ่านเนี่ยกรอกรออัดเจอัดดังให้จังไงจังงานเมียนเนี่ยอัดเดกานาอัดเมียนมัดเราไม่อัดเมียนสิกรายซอกกานาอัดเมียนสิกรายซอกเราไม่อัดเมียนบอนอัดเมียนกุศลเตโดยใช้กองเชื่อเลยซอกเลยอ่อนนนนังไอ้เต้าซาบเชียเยี่ยมลางนันนักเชลนันนังคือเกี่ยหายท้าเ
ชี่ยมนุษย์มันล้อมันปรบไปเลยสมานโมตินีเอเลดีส้มมันเจอโลกซาตราจาวันซอนได้จีบประเทศซาตราจาเมรุกเมียนในไอเกตพนายคางเพซาขมายปิเซจึงได้ติดเตี้ยคือพนายคางตาคาไตนิปนดูตายมาดองส้มโลกซาตราจาเมียนในจำนำบารอมโจรวมในขนมตีนี้จมวยหนึ่งปอนปอนต่างหลายนุปองได้แต่นะสมใจลูกสาวตาจ้าสมอานโมตินีเจียประทอมสมกระทวายมังกุมจมพัวประธานไทยละครูปะอองยิบเซปะอองมหาปานิบอลหนึ่งปะอองนิมนต์หมอกดำนางเอาวัดอองสไรอองนิลีจิตีกรุปกันนะสมจิมเรียบสู้ดาวบองปอนต่างอ้อมีมีต่างอ้อหนึ่งได้หมอกยุบจุ่มหนึ่งตีนิบานย่อมส้มจิมเรียบจูนได้ทาพระองค์บานจิมเรียบจูนกะลองมหาปนแตกย่อมส้มจิมเรียบนี้ดำใบขมุยขมุยหรือกะใจใจเจียสสารเสริญนี้ดำใบอายเพื่อเจียกะเตะมาปีพรัวพระองค์บานอบรมหมดปรกนี้คือดำใบอ่อยขมุยขมุยใจใจโยกดำรับตามพระพระสังกะเรียจูนนาดได้พระองค์มีนสรกกำนายบอกพระองค์ในตีนิสราบกลายปีพระองค์บานเลือกลางนั้นพระองค์เนื้อมีนสนาพระหัวจิตรันติดอุติห์ก็โดยเจียจูนในดอลพระเทจาในลูกเยลูกตาในขนมนิตินิสราบยังจีบปุตตะบอดสัตย์ยังเต้าตองดังท่าตุงพระพุทธศาสนาเนี่ยนะโยกหมกปราบปรางในขนมพระริเจนจักรการปุจิยังคือเจียสนาพระหัวระบอพระสังกฤตจูนนัดได้พระองค์เตอร์ประชุมพุทธกะสมาคมปิภพโลกในเสรีลังกาในชนะมาปอนประมูลร้อยห้าสิบปีพระองค์ตลอดมาเว้นบานน้อมโยกตวงประพุทธศาสนานิมกพระพระในปฏิจีนาจักรกัมพูชียืงตั้งปีชนะมาปอนประมูลร้อยห้าสิบนู่นเองขนมนู่นเตี้ยพระองค์บานนิพนธ์บัดจำเรียงปีบัดสำหรับเลือกตวงศาสนาให้หนึ่งดักตวงศาสนาบานนี้ยมยิสนาพระหัวบันไทยมรบพระองค์ให้กำนับได้พระองค์บอลสัลตุกได้จีบเซนุกยมจำก็คือกรอพรามยางยมเลือกอติฮอจูนมุยละบะกรอกิจกรอกอลกรอดังกรอยุลกรอเวชนายตัวเตียงพรามนิสต์เจียกรอเตียงอ๋อปรายญาสุริสโรตืบอาจยุลบานนี่เจียกำนับรบพระสังกฤตจูนาดบาทกรอปรามอย่างนี้นี่พระสังฆริจูนาทดอลพระบาทเจวิมันตีผมเปิลพระองค์เจียพุทธกะนุปธรรมมันเนี่ยภายในพระพุทธศาสนาได้ปนใต้พระองค์กันพระพุทธศาสนาแบบมหายินบาทอาจารย์เวียดบาทโดยเช่นนี้ศาสนาพระหัวระบอบพระองค์คือบองพระโอนโจเตอองโกทอมคืนคลาวทวีเมียนปราสาทพรหมกบุญตดอลปราสาทพรหมบายอนเตียดหาสบุญประกบูลนี่เตี้ยคือสดแต่ประมุกบุญต่างอ่ะคือพระองค์จังตูนเมียนยืนท่ามนุษย์ยืนมเนี่ยมเนี่ยจีบเสะถนัดดึกนอนก็ได้เมียดาใบดาจีอาณาเพียบาลดอกโกนใจโปรสไรก็ได้ตรีเมียนปรุงวิเฮทอแต่งบุญหนูไอ้นี่ให้จีบันดำหรอกบ่ในพระพระเจียมันพระองค์พระมหากษัตริย์เจียมันตีผมเปิลกร้อยปีได้พระองค์บานเลือกล้างท่าพระองค์ท่าสักใดตุกระบอเรียกคือจิตสักใดตุกระบอพระองค์โน่กร้อยปีนึงเตี้ยยืนเมียนเตียงเนี่ยกับปงสื้อเตียงเนี่ยกับปงชนะได้จิตสกมนาคยมนี้ยืนเมียนแบบไปนี่มวยเตี้ยดอลอ้อได้ดัดดามปีพระบาทเจียมันตีผมเปิลโน่คือเมียนตายจ้าพระเทียจ้าเตี้ยได้ลูกบานดังเนี่ยกับปงสื้อเนี่ยอดองเนี่ยกระปงชนังคือสดแต่เมียนสลาสำนักสดแต่เมียนเตียนตึกในมุกเตียหรือขนมตามสลาสำนักจะได้มนูฮาวจีปีนี้ได้ปนตอบชั่วปีสนาประหัวประบาดเจริญมันตีผมเปิลก็ลองเมาบ้านปนตาไอ้เลยนี่สลาสำนักให้หนึ่งเตียนตึกนี่ปนตาสตือแต่บัดบองอตาฮาวบ้านเซอร์เมียนเคยตีโดยฉะนั้นบายืงจับดามอนุวัตลางวิ่งก็มันตอนหกปีได้บ่าบ่าบ่าโดยฉะนั้นดาวยูตามปีเปลี่ยนยมบาทสมสังขัยแต่ปัจจุบันมันสังขัยสม
สมจูนสกไดนึกลึกจังปัวพุทธบริษัทอย่างอ้ออบาสะบาสิกาหนังจ่าประเทียจ่าได้มีนมกนาตีนี้ลูกครูเนี่ยครูหนังขมวดมวยจ่าจ่าได้มีนมกตีนี้สมจูบแต่พุทธโปบุญประกาคืออายุวันนะสกขะปุลเละกบไปเคลียงเคลียลายสมอนุโมทนีประสมอกุลจัมปูโลกศาสราจาวันสันได้บานโจรบอสรายปิเศษคือเลิกลางอัมปีกรอตั้งปรามยางได้จิตสนาประหอระบอสมได้ประซองกฤตจุนาตพร้อมตั้งบานเลิกลางในอัตเนยในคำสาวบรมดาวสำคัญแต่เลิกพรหมวิหารทอบุญได้จิตดำนางในพรหมวิหารทอได้พรหมมกบุญนุคือเมตตากรณามุติตานังอุปยคาแล้วการปฏิบัติเยื่องโจมาดอตีเป็นจบส้มอ้อยสมาระไดจีดสมาระไดศาสนาสมาระไดมีตุภูมิบานทัดเนยขนมกระอักเบดงระบายเยื่องต่างอคเนียจีบเจียบรอดปิเซกือปอนปอนได้จียูวจุนก็โดยเจียกมาราโกมาไรจีตุเปียงได้ไตรสนองหรือใส่ส้มอ้อยซอกซอนเตเพียปัดประกอบการเมียนสำหรับนายใดในประดิจินจักรกัมพูชีนังสกอลปิภพโลกตึงบูพองได้แต่นะสมอานโมตนี